안녕하세요. 목요일 켰으니까. 안녕하세요. 시리오입니다. 악플님, 초반 차지고 임차하지 마세요. 여긴 제 채널이니까요. 한 번만 더 안에 차단하겠습니다. 네, 차단하겠습니다. 아우, 인상이 나갔나봐. 꽃달리님, 안녕하세요. 헐, 꽃달리님, 안 못해요? 전 신녀예요. 헐, 언니네? 당연히 내가 더 고맙지. 응, 언니 홍보해줘서 고맙고 실버시켜줄게. 선배님 안녕하세요. 호메가 잘 날아가거라. 님 안녕하세요. 네, 선배님 선모세요. 전 신녀예요. 에이 뭘, 내가 더 역광이야. 에이 뭘. 근데 임차하지 마세요. 저는 임차한 분 제일 싫거든요. 근데 진짜 무게인 거 말해줘야겠어. 저기요, 저 이거 무게예요. 저 무게를 실시하겠는데 이 말도 아니잖아요. 구독자가 그렇게 중요해요? 저 동계 유림이거든요? 10만 명 넘어요. 네, 나중에 꼭 키겠습니다. 두고 봐요. 안 들어오면 신고 저격 할 겁니다. 아우, 저 실시한 거요. 애까마고. 들어오면 신고, 저격, 실태 다 빠짐없이 합니다. 여러분, 문개로 다시 한번 들어주세요. 요리미는 복수 실시간을 켜서 복수를 한다. 안녕하세요. 오늘은 목수 실시간 켰어요. 아, 그건 사람들이 많이 오면 말해줄게요. 옥수수 언니 안녕. 응, 꽃달림 언니 안녕. 헐, 언니 고마워. 응, 진 언니 안녕. 그 얘기를 할 때 그 두 분이 와야 돼요. 아닌가? 세 분 두 분이 오면 말해줄게요. 한 명 데려갔다. 무시해야지? 이 두 분이 임차하신 분이잖아? 세 명이 아니네? 그럼 비밀리로 말해야지. 그다 무시해. 여러분, 이제 말해드릴게요. 꼬매가 잘 가는 님이랑 너프라님이 저 임차했거든요. 유무차별이요. 어떻게 했냐면 꼬매가 잘 가는 님은 자랑을 했어요. 구독자 400명 된다고요. 그리고 또 너프라님은 악플 달고 저 구독자 없는 거 두 개로 켰어요. 저 근데 무시하는 거 있죠? 악플님, 님은 왜 악플 안 달고 왜 선플 달아요? 어이없네요. 그리고 증거 있습니다. 근데 여기 악플님이랑 꼬마가 잘 가는 즐기기랑 증거 있어요? 저는 즐기기랑 증거 있어요. 시청자분들이요. 여러분 아셨죠? 이 분들이 저한테 임차하고 이래서 저렇게 할 거예요. 저는 신고는 안 해도 여러분들이 일 거죠?
저는 다른 계정으로 저격 영상 만들 거예요. 그 대신 저희 동생이 할 거예요. 그러면 애기 영상 할게요. 동생아, 애기 영상 좀 해줘. 네, 다른 계정으로 저런 영상 만들고 왔어요. 친구해주시니 여러분 감사해요.